วัสดีครับพี่น้อง ตื่นมายามมื้อเช้านะครับ ออกมาหาอยู่หากินคือเก่านะครับ ถ่ายบรรยากาศให้พี่ให้น้องเบิ่งนำ แต่เช้าตรู่เลยนะครับ ดวงอาทิตย์บ่ทันได้ขึ้นพี่น้อง ลงไปเบิ่งน้ำฝายครับพี่น้อง ช่วงนี้เป็นช่วงเร่งน้ำนะครับ ข้าวในนากำลังตั้งท้อง กำลังสิออกนะพี่น้อง อีกจักหน่อยก็ออกพรรษานะครับเนาะ เดี๋ยวข้าวก็ถอกแล้วพี่น้อง ข้าวก็ออกรวงแล้วนั่นแหละครับเนาะ บรรยากาศพี่น้อง มันมีความเบาครับ สีหนาวๆ แล้วครับพี่น้อง เย็นจ่อยๆ แล้ว ปลายฝนต้นหนาวนะครับ เบิ่งแยงสุขภาพให้ดีก็แล้วกันนะครับ พี่น้องแต่ละคน ญาติๆ นะครับ เพื่อนๆ หกคันแท้ครับพี่น้อง หญ้าขึ้นเร็วขนาด สวัสดีนะครับ ขอบคุณครับ